އެންމެ ބޮޑަށް ހިތްވަރުދީ ހަދާދިނީ އޮބްވިއަސްލީ އަޅުގަނޑުގެ މަންމަ ހަމަ. އެއީ މި އަނެއް އައިސް ހުރި އެކަޑަމިކް ޑިސިޝަންސްއާ ނޫނީ އެދިމާލުން ކިޔެވުމުގެ ކަންތައްތަކާ މި އަނެއް ނިކުމެގެން މިއުޅޭ ފީލްޑްގެ ނޮޓް މިއުޒިކް، އެވްރީތިން އެލްސްގެ ހަމަ އެންމެ ބޮޑު ސަޕޯޓަކަށް އައިސް ހުރި އަޅުގަނޑު މަންމަ. ވަރަށް ޕުޝް ކުރި. އެރޭ ރިކޯޑް ކުރުމުގެ ހުރިހާ ކަމެއް ގުޅުން އިރު، އޮބްވިއަސްލީ ލައިވްކޮށް މި ނަގަންޏާ، ލައިވްކޮށް މި ހަމަ މުޅި ލަވަ މި ކުޅެނީ ވެސް، ލޫޕް ކުރަނީ ވެސް އެންޑް އޯލް ދެޓް. ސޯ ކޮންމެސް މަޅިއެއް އަރާފާނެ. ހަމަ އަނެއްކާވެސް ރީޓޭކް ކުރަން ޖެހިދާނެ. އުމަރު ވަރުބަލިވެއްޖެ. އަޅުގަނޑު ވެސް ނުބައި ނޯޓެއް އެޅިއްޖެ. ޕައިޑޭއަށް އެއް ލޫޕް ހަނދާން ނެތިއްޖެ. އެކަމަކު 13 ވާއަށް އެބަ އެއްކަލަ ލިރިކްސްގެ ތަންކޮޅެއް ހަނދާން ނެތޭ. So obviously, this is ހަމަ to be expected. No musician is perfect. But ވަރަށް މޮޅެތި މީހުން ތިބޭ. އެއީ ދަ ފައިނަލް ޕްރޮޑަކްޓް ރީތިވަންޏާ އޮބްވިއަސްލީ ހަމަ މޮޅެތި މީހުންނާ އެކީ ވޯކް ކުރެވޭ. ގޮސް އެ އޮބާލީތާ ކޮންމެ ރެޔަކުވެސް އެއްވަގުތެއްގަ ރީތި ޕަރީ ދެކިލާ. އެތަނަށް ދިޔަ ސޯލޯ ލަވަކިޔާ އަންހެނެއް. ވަރަށް ނައިސް ލޭޑީއެއް. އޭރަކު ނޭނގެ ކާކު ކަމެއް ވެސް. އެ ދެން ފަހުން މި ބުނަނީ އާ އެކޮޅު އުޅޭ ވަރަށް މޮޅު މީހެކޭ. އޭނަ އެރިގޮތަށް ޝޯއުން ފައިބައިގެން ދިޔައިރު 45,000 ރިންގިޓް އޭނަ ޖަހާ ޖަހާ މި އޮއްދަނީ. އޭނަ ކިހިނެއްހޭ މިވީ؟ އަނެއް އެ ހަމަ އޭނަ ޑިމާންޑާ އެއްޗިހި ބޮޑުވެގެން އޭނަ އަރާފަ ހަމަ ހަތަރު ޓްރެކު ކިޔާލި. މީހުންނަށް އިނގޭ އާ ޓީއެމްޖޭބީ އޭ ބުނެލާއިރު މީ ކޮންބައެއްކަން. އެކަމް މިކޮޅުގަ އަޅުގަނޑުމެންނަށް ނޭނގޭނެތާ، because there is no venues މިތާގަ މިއުޒިކް ކުޅޭކަށް. ދެ ސަބަބެއް އިންނާނެ. ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ލިވިން ކޮސްޓް އެހާ ހައި. އެކޮޅުން މި އަންނަ މީހުންގެ ލިވިން ކޮސްޓް އެހާ ދަށް. އެހެންވެގެން އޭނައަށް ވާތް އޭ މިސާލަކަށް މަހަކަށް 1000 ޑޮލަރސް ދިނަސް އައިސް ކޮންމެ ރެޔަކު ލަވަ ކިޔަން. އެމީހުން ބުރުވާލާފަ އެތަނަށް އަނެއްކާ ދިވެހިން ދާން ފަށަން ބޭނުން ވެއްޖެޔާސް ތިބޭނީ އެއްކަލަ އެވަރަކަށް ނެތޭ މިއުޒިޝަނުންނެއް މިހާރަކު. ނުބައި ވިސާއެއްގަ އައިސް އުޅޭ މިއުޒިޝަނުން ބޭރުކޮށްލުމުގެ މަސައްކަތުގަ އެވެސް ވަރަށް ބޮޑު ޗެލެންޖް. ރާބަދި ފުރި އޮހޭވަރޭ، ގަހުދެޔޮ ފިން އިރޭވަރޭ، ކެޔޮނިރު ތައްލުހޭވަރޭ، ގަދަ ގުޑުމެއް އަރާ ފެށީ، އަރާ ފެށީ. ހަމަ އާޓްގެ ތެރޭގަ ބައިވަރު ޓެލެންޓެޑް ކުދިން އެބައުޅޭ. އެކަހަލަ ގޮތަކަށް ކުރިއަރަމުން ދާ ފްރެންޑެއް ހުރިއްޔާ، ނޫނިޔާ ފެމިލީ މެމްބަރެއް ހުރިއްޔާ، ނޫނިޔާ anybody you know through TikTok or Facebook or Instagram، ސަޕޯޓް ދައްކައްޗޭ. އެއީ ކުޑަކޮށް ވެސް ހޭ، you are doing great އޭ ކިޔާ ކޮމެންޓެއް ކޮށްލީމަ ވެސް އަޅުގަނޑުމެން ކަހަލަ އާޓިސްޓުންނަށް ހާދަ ބޮޑު ހިތްވަރެކޭ.